매티였네. 매티 하이. 야 얘들아 근데 지드리그 있잖아. 지드리그 그거 취소를 했냐? 리그 진행 안 하는 거야? 지드컵인가 뭐 하잖아. 지드컵인가 뭐 있잖아 그거. 지드컵인가 뭐 하잖아. 지드컵은 쥐어. 지드컵은 쥐어. 지드컵은 쥐어. 아 알았어 고마워 야 지혜야 내가 존나 많이 먹어줄게 좀 사줘봐 오지게 처먹어줄게 좀 사줘봐 지혜야 미안한데 알게 떠 이러지 말아줘 존나 까고 싶으니까 지혜야 여자한테 이런 말 하면 안되지만 존나 때리고 싶으니까 알게 떠 이러지 말아줘 그리워해요 그리워해요 그렇게 너무 밝히지 좀 마요 세상은 원래 어두우니까 어쩜 그렇게 해맞게 웃어요 진짜.. 자리 영원한 슬픈 표정이야 한값에 어른들의 불쌍 적인 상은 싫어 고마워 사라짚지도 있을 뿐이면 난 괜찮아 아름연을 사실 난 나를 떠나보낸 그가 아직 너무 미끄요 나같은 식어버린 내 가슴은 아직도 그를 그리워해요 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 나의 젊은 날의 사랑은 이렇게 끝이 나네요 그때 꼭 행복해야 해요 그리워해요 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.